마법이면 못하는 게 없지. 오늘의 이야기는 마법 없인 못 살아. Please come to me, Carrie. 우와! 얘들아, 새로 전학 온 친구 좀 봐봐. 머리가 분홍색이야. 반가워. 난 탐정소녀 꼬마르시라고 해. 나도 지난 주에 전학 왔어. 어, 반가워. 난 스텔랄랄랄라. 마법소녀 스텔라라고 해. 어, 너희들은 꼬마 캐리, 꼬마 일리, 그리고 꼬마 케빈 맞지? 오, 신기하다. 우리 이름은 어떻게 안 거야? 그것도 당연히 마법이지. 샤랄라 뿅! 오, 그럼 너 지우개를 꽃으로 바꾸거나 뭐 그런 마법도 할 수 있어? 그거야 간단하지. 샤랄라 뿅! 어? 어? 내 동화책이 스케이트가 됐잖아? 어? 우와, 진짜 신기하다. 그치? 이제 믿을 수 있겠지? 자, 그럼 동화체가 다시 돌아와라. 샤랄라 뿅! 우와, 멋져. 나 꼬마 스텔라랑 평생 친구할래. 나도. 랄랄랄랄라. 하, 오늘도 신나는 하루였어. 역시 친구들이랑 놀이터에서 노는 게 제일 재밌다니까. 아, 맞다, 숙제. 어우, 너무 신나게 놀았더니 피곤한데. 딱 5분만 쉬다가 해야지. 아, 어떡해, 아침이잖아. 나 숙제 하나도 안 했는데. 어, 어쩔 수 없지. 마법으로 하자. 내 숙제야, 숙제야. 갓 익은 버터빵처럼 완성되어라. 샤랄라 뿅. 오, 숙제 됐다, 됐다. 그런데 이런 마법 주문은 처음 써보는데 제대로 된 거 맞겠지? 학교 가야겠다. 모두들 숙제는 해왔겠죠? 자, 다들 책상 위에 올려놓으세요. 꼬마루 씨 잘했어요. 오, 꼬마 캐리도 좋아요. 꼬마 스텔라 완벽해요. 꼬마 케빈 잘했어요. 근데 꼬마 일리 선생님, 저 정말로 숙제했어요. 했는데 왜 공책이... 그러게요. 숙제를 했는데 공책이 텅텅 비었네요. 꼬말리는 평소에 숙제를 열심히 해왔으니까 한 번 정도는 넘어가 주겠어요. 하지만 해오지 않은 숙제를 해왔다고 거짓말하는 건 정말 안 좋은 행동이에요. 그러니까 오늘 교실 청소는 꼬말리가 다 하도록 해요. 분명 해왔는데... 네... 설마... 내 마법 주문 때문에 꼬말리의 공책이랑 내 공책이 바뀐 건가? 그러려고 그런 건 아니었는데 어떡해. 얘들아, 너희들 오늘도 놀이터 가서 놀 거지? 당연하지. 난 놀이터가 제일 좋아. 난 안 될 것 같아. 청소를 해야지. 저기 꼬마일리. 얘들아, 나 오늘 학원 가야 돼서 놀이터 갈 거면 지금 빨리 나가야 돼. 꼬마일리도 나중에 꼭 와, 알겠지? 가자, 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 가자. 저 잠깐만, 나 꼬마일리한테 할 말 있는데. 가자, 가자니까 빨리. 아이, 저기. 아, 어떡해. 결국 꼬마일리 놀이터에 오지 않았어. 혼자서 청소를 한다고 너무 힘들었나 봐. 내일 당장 가서 사실대로 말해 사과해야지. 그런데 혹시 내 사과를 안 받아주면 어떡하지? 다른 친구들도 나한테 실망하면 어떡해. 안 되겠어. 모든 걸 원래대로 돌려놓을래. 시간아, 시간아, 날 숙제하기 전날 밤으로 돌려다오. 샤랄라 뿅. 뭐지? 왜 내 요술봉이 작동을 안 하는 거지? 그리고 내 마법 주문도 듣질 않잖아. 어떡해, 내 마법의 힘이 사라졌나 봐. 꼬마 스텔라, 너 어제 전설의 두다맨 봤어? 아니, 못 봤어. 그런데 왜 이렇게 힘이 없어? 괜찮아? 괜찮아. 하나도 안 괜찮아 보이는데? 괜찮은 거 맞아? 괜찮다니까. 나 괜찮아. 진짜 괜찮아. 괜찮아, 괜찮아. 꼬마 일리한테 미안해서 어떡해. 어? 스텔라, 무슨 일이야? 괜찮아? 꼬마 일리, 사실은 내가 놀이터에서 놀다가 숙제를 다 못해서 마법을 사용했거든. 그런데 그게 네 공책이랑 내 공책이 바뀌는 주문이었나 봐. 일부러 그러려고 한 건 아닌데 정말.
바쁜 일에 마법을 써서 그런지 요술봉도 이제 되지 않아. 꼬마일리의 숙제를 훔친 벌을 받나 봐. 미안해. 아, 그랬구나. 꼬마 스텔라 괜찮아. 네가 일부러 내 숙제를 훔친 게 아니잖아. 그냥 바뀐 것뿐이야. 사실대로 말해줘서 고마워. 나 진짜 괜찮아. 그래도 너무 미안해. 앞으로 다신 이런 일 없을 거야. 어? 잠깐만. 꼬마 스텔라 요술봉 다시 반짝거리는데? 되는 거 아니야? 빨리 주문 외워봐. 그래 그래 빨리 외워봐. 어? 와, 알았어 알았어. 요술봉아 요술봉아, 꼬마일리에게 선물을 잔뜩 가져다 주어라. 샤랄라 뿅! 우와, 내가 좋아하는 동화책이잖아. 꼬마 스텔라, 너랑 있으면 언제나 마법 세계에 있는 것 같아. 고마워. 꼬마 스텔라가 진심으로 반성해서 마법의 힘이 돌아왔나 봐. 축하해. 감동적이야. 아우, 꼬마 케빈, 뭐 그런 걸 가지고 울고 그러냐? 꼬마 케빈은 올모레 요베롱메롱메롱. 에, 놀리지 마. 얘들아, 정말 고마워. 너희들은 나한테 가장 소중한 친구들이야. 맞아, 소중한 친구들이야. 친구들, 오늘 이야기 어땠어요? 재밌었다고요? 그럼 또 놀러와요. 샤랄라.